ขอบใจ๋แม่บ้านเน่อ ใผอยากฟังเพลงก็เขียนจดหมายน้อยมาได้นะครับเน่อ ก็กราบนมัสการพระเจ้าท่านตี้ ตี้ได้ตี้ตาเจ้าซอมา ข้าน้อยอยู่ก็ข้า ขอบคุณบรรดาท่านเจ้า บ่ลืมนี่ก็ละกั๋น ก๋านมีงานก็เอามาแต่งเล่า จ้วยกั๋นจ้วยงานวันนี้แม่ข้าจะขอขอบคุณ มีก๋านมีงานตึงบ่ละ แต่ว่าเฮามากั๋นจู ข้าเจ้าจะขอขอบคุณตี้มาอุดหนุนหลานจองหลานบ้านมา ตึงบ้านใต้มา ตึงบ้านเหนือ ตึงผัวตึงเมียเปิ้นมากั๋นนักหนา เอาส่วนแรกอะ เฮาได้เอามาซอสามสี่ห้า อุปกรณ์นี้นะ มันบ่ใจ้เหมือนบ้านเดียว ตี้ก่อกับกั๋นมา ผ่ออันใดเปิ้นก็ดีละกั๋นงาม เปิ้นก็ได้สร้างถาวรวัตถุ ปี๋หน้าถ้าจะมีก้อยหลวง สมเปิ้งควรถ้าจะได้บรรลุ ปี๋หน้ามาแหมจะได้ต่างกั๋นแปง มาผ่อวัดสันต้นแม่นกะบ่าเดี่ยว เตื้อบ่าเหมือนแต่ก่อนเดิมอ่อนก่อนหลัง วัดเฮามีพัฒนาก๋าน บ่ใจ้จะเหมือนบ้านของข้าน้อย สันต้นแม่นกะบ้านต้องเจริญ เปิ้นมีเบี้ยมีเงินกะเป๋นร้อยเป๋นล้าน กิ๋น 10 ล้าน 20 ล้าน ลูกอะลูก มาแต่ก่อนละบ่ใจ้อย่างอี้ เป๋นบ่าของบ่าจี้บ่ใจ้มีอะสัง บ่าเดี่ยวผ่อไหนกะตึงงามตึงกว้างตึงขวาง กะในวัดตี้นี้ แต่ก่อนเฮามามีกะพระวิหาร ตู้ปิ๊กของเฮาอย่างนี้ เปิ้นนอนในวิหาร เปิ้นได้เก้าอี้บ่เหมือนบ่าเดี่ยวนี้เนาะนะ โอ้ บ่าเดี่ยวนี้สบาย โคมสองจันทร์ปิ๊กนี่เนาะ สูนี่อยู่เฮียงตูมอยู่ บ่าเดี่ยวนี้องค์จะเป๋นสองจันทร์เนี่ย มางามเจ้นลำเป๋นนักเป๋นหลาย ผ่อตี้ไหนกะกว้างขวางนอนใน กะเป๋นพระวิหารอยู่ได้ กะบ่ามีเปิ้นตึงกะเจริญ อนาคตเปิ้นตึงมีเจ้นลำ แต่ก่อนตี้มีอย่างไรแล้ว เฮามาตึกเนาะตอนนั้น พอหลังพระเก่าสมัยนั้นเนาะ มาอยู่ใหม่กับกั๋น เอาว่าลูกปี้แห่งกรรมมาจากตังแดนนั้น ถ้าจะเป็นก็ได้มาอยู่วัดสันต้นแม่มานี่กะยังมาของเฮาว่าคนแก่คนเฒ่าว่าตึงแม่ตึงป้อ ได้ปากั๋นนี่กะยังไปขอเอาลูกไปเลยมาอยู่โตเจริญ แม่นมาลูกปี้มาหาบ่ผิดเนาะ สมัยต่างก่อนแต่ละอ่อนก่อนนั้น ตั๋วเจ้าจะจ๋ำได้ก่อนนะ ตี้เฮามาซอกั๋นถิ่นนั้นกา นอนในศาลากั๋นผิดว่าอั้น สมัยแต่ก่อนโคมยังบ่มี สมัยก่อนนี้นอนในศาลาอ่อนหลัง ได้จ้า จริง สมัยก่อนนั้นกะพระเจ้าได้มาหาพระลุงศาลาสุภาพขันฟัง บัดเดี่ยววัดตี้ไหนก็ตึงงาม ตึงกว้าง ตึงขวาง พัฒนาสร้างไว้ ตั้งตุ้มปิ๊กกะเปิ้นตึงเจริญ ประเมินกะตึงมีอาย ในวัดกว้างขวาง ปี้ไทยพอตี้ไหนกะตึงนาเจริญ อันตี้โฮมนี่เป๋น ขอบคุณนะเจ้า แม่ยังตะเกียบ ตี้โฮมนี่เป๋นเวทีมุงเวทีซออยู่นะ ขอขอบคุณกับไปต่อแม่เลี้ยง ต้องตึงว่ากลัวเสียงเฮานั่นนา ทำไมเนี่ย ปันกั๋นมา สิ่งเลย ขอคนเป๋นนาเป๋นตา เป๋นนา ว่าเปิ้นก็มีน้ำใจ๋ มาปันกั๋นซอ เอาคนหลายไป ต้องเป๋นน้ำใจ๋ เปิ้นก็มักก็ขนาด อันนี้สองสาวปี้สาวบ้านนา เปิ้นก็ตึงเกยว่าบ่หื้อขาด เป๋นเงินไทยก็ได้ 40 บาท ได้เอามาฝากนักจักเงิน ก็ว่าฮู้ตั๋วนั้นละเอาปอนมาฝาก เปิ้นว่ากั๋นซื้อมาเป๋นเหลือกำ ขอได้มาปันไว้หื้อเจ้าปี้เจ้าซอง ก็ขอขอบคุณแต๊เจ้า รางวัล 40 และตี้ปันมาอยู่ตี้ 10 ขามั่งมูลตุ้นเต้า ยิ้มและน้องนะ สุขสันต์มั่งมูลตุ้นเต้า ก็มีพ่อมีเต้า อย่าได้เจ็บเป๋น ขอหื้อกั๋นตี้สุขสันต์ประก๋าน มีเงินมีคำหลายล้านหลายโกฏิ ตั้งนี้นี้ก็ต่อไป ขอหื้อเป๋นเศรษฐีโลก ขอหื้อมีเงินเป๋นล้านเป๋นโกฏิ เป๋นเศรษฐีโลกเสียได้ โอ้ ก็มีเงินเป๋นโกฏินี่ก็มาหื้อจ้างซอสักล้านเน่อ จ้างซอมันจ๋นนี่นะ ขอหื้อมีสร้อยแหวน สร้อยแหวนแหวนเพชร ขอหื้อใส่ดอกเพชรสร้อยคอตุ้มหู ถ้าว่าเลี้ยงไก่ปันใหญ่ปันอุ้ย ก็ว่าเลี้ยงหมูขอหื้อปันตุ้ย ขอหื้อมีโชค ขอหื้อมีใจ๋ อย่าขับป้อนตี้นาย ตี้ได้ปันแม่อุ๊ย แม่อุ๊ยก็ว่าอีปี้หมู่นะ เดี๋ยวมันโดนบอกว่า เดี๋ยวก็ว่าอีปี้ เดี๋ยวก็ว่าแม่อุ๊ย เดี๋ยวก็โดนสั่งอุ๊ย เขาไปอันกะ มาสอนก็ว่างามงาม เปิ้นมาปันรางวัลมาฝาก มีอ้ายเสื้อลายก็ได้มาปัน หื้อติ๊กอย่างคำน้อยเด็ดขาด เอาปอนมาปันหื้อตุ๊กข์หื้อยาก หื้อได้ลำบากลำบาก ก็ได้มาฝากกับจ้างซอคนยาก ขอขอบคุณขนาด เอาหื้อละความอับจน ขอหื้อได้ฮักษาความมิ่งมงคล อย่าได้สับสนต่ำต้อย ขอหื้อปี้อ้ายอยู่ดีมีแฮง หื้อมีเมียงาม เมียหลวงเมียน้อย โอ้โห ใผว่าแซ่บเปื้อนน่ะ จริงแต๊กะ และ หื้อได้เมียงาม เมียหลวงเมียน้อย กะบ่าห้าบ่าน้อย สูจะว่าหยัง ขอบคุณ กะป้องกะสังกะบ่างาม ไปปันกะไปตั้งหื้อเปิ้น ถ้าเกิดว่าลูกกอยว่าเมียเขา ได้มีก็สะเปิ้งสะเจ้า เอาปอนบ่างามกะไปปันหื้อเปิ้น ระวังเปิ้นจะด่าหัวคิง เปิ้นบ่ใจ้เอาเมียมาโดย วันนี้เปิ้นเป๋นบ่าว วันนี้วันดีวันมหาโจค วันพระเจ้าของโลก ของสะเดรัจฉาน เพราะว่าพระเจ้ากาพญามาร พระเจ้าทรงนำเปิ้นมาเข้าบ้าน เพราะว่าวันนี้เป๋นวันดีวันงาม มาฐานะเงินคำหลั่งไหลเข้าหลั่งไหล เป๋นเดือนแปดเป็งเนาะ นี่นะ มาทำบุญ แปดเป็งก่อน แปด เดือนแปด เดือนแปดค่ำ เดือนแปด เดือนปกมาแล้ว กัน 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 น้องคำน้อย พวกกันอยู่บ้านกัน บัดเดี๋ยวมันเป๋นเดือนแปดแห่งแปดค่ำ ป่าไม่มีสุขน้ำแห่งกา พระธาตุวัดของเฮานั้น กะซ้ำเป๋นตั้งแห่งแปดค่ำ ละบัดเดี๋ยวรักวันปันคนสร้าง แล้วก็คนงานขายชุดอะ ซักใส่เสื้อลายปังคนสาวบ้าน พอหน้าตาก็กะยังเป๋นสาว อันนี้แล้วนักกะปานนั้นกะคนสาว จะนักดิ้นกับเป็นน้องมาทำน้อย 10 บาทจะซื้อพริก 20 บาทจะซื้อเกลือ ถ้าว่าได้มันเดี๋ยวจะซื้อบักเกลือมามา โอ้ มาเนี่ย เนี่ย น้องโดย ไม่สูงเอาไปนอนโดย จะขอขอบคุณเสื้อเขียวอีปี เอามาให้ก็ 20 บาทนะ แม่ครัวตี้อยู่โรงงาน แต่ว่าข้าสั่งจัดได้ไหมปี้ แต่กี้เปิ้นปาหื้อ แก่นกับเจ้ากิ๋นสองถ้วย จะขอขอบคุณโรงงานก๋วยเตี๋ยว บ่ใจ้คนเดียว กิ๋นหลายคนปี้น้อย ขอบคุณนะเจ้า ก๋วยเตี๋ยวกะลำ ขนมเส้นกะลำ ก๋วยเตี๋ยวกะลำ ขนมเส้นกะลำ เปิ้นมาอยู่จ้วยกั๋นกู้ปี้ตี้เหมือนกั๋น อันนี้จะบอกหื้อฟัง ต๋ามสายาทางว่าอันพระครูใบฎีกาสุริยาแห่งนำ นิติวัตถุผู้เป๋นเจ้าอาวาส วัดสันต้นแฮม ตึงจะมาประกาศ หรือปี้น้องจาวบ้านฮู้กู้ปี้ตี้เหมือนกั๋น เปิ้นได้มาอยู่วัด เปิ้นได้มาอยู่วัด เปิ้นก็ตึงเคร่งครัดปฏิบัติหลักก๋าน บ่อันใดบ้านเฮาก็ตึงงาม เปิ้นได้พัฒนาหมู่บ้าน บ่ว่ากุฏิ ศาลา วิหาร โฮงครัว อาหาร ตี้เฮาได้นั่นนา นี่เป๋นพระอยู่นอนก๋าง ยินแม่บ่หลอนนะ เป๋นว่าตุ๊ปี้ปิ๊ก เปิ้นเป๋นนักปราชญ์ เปิ้นสามารถทำได้เหมือนกั๋น บ่ว่าโรงครัว โรงเฮียน โรงทาน เปิ้นตึงทำได้กู้อันบางอย่าง บ่ว่าบ้านอื่น บ่ว่าหยังรอบรั้วขอบเขต เปิ้นทำทั้งนั้น โรงครัวโรงทาน เปิ้นทำกู้อย่าง เปิ้นมีความสามารถกู้อัน เดี๋ยวพวกอย่างนั้นได้ศรัทธาเปิ้นว่าตี้เฮามาซ้อมต๋อนนั้น เปิ้นว่าจะมาครั้งสุดท้ายแล้ว แบบนี้ก็ถูกจับ อันนี้แล้วเนาะ เปิ้นฮ้องว่านักปราชญ์ เปิ้นสามารถทำได้เหมือนกั๋น ปี้น้องศรัทธาวงศ์วาน มีก๋านมีงานมาจ้วยกั๋น ตึงบ้านมา ตึงบ้านไก๋ มาตึงบ้านไก๋ เงินปากเงินไป เปิ้นโฮมได้ทั้งนั้น มาฮ้องแถวจังซอเพลง อะไรเนาะ อะไรก็ได้ จ้วยกั๋นบริจาค มาจ้วยกั๋นสร้างเป๋นหนตางสู่สวรรค์ เพราะเป๋นเจ้าพุทธนิกายแห่งธรรม มาจ้วยกั๋นสร้าง เฮามาจ้วยกั๋นสร้าง วัดวานี้ก็ยังอาราม มันจะดีจะงามก็จะเดินผู้ตาน มีตุ๊เจ้าเป๋นผู้นำก๋านสร้าง ศรัทธาจาวบ้านก็จ้วยกั๋นกำจุ๊ เจ้า ก็ในฐานะเฮาเกิดเป๋นเจ้าพุทธ เฮาบ่ดียังยุคพุทธศาสนา อยู่บ้านกำบ้าน อยู่วัดกำวา กับศาสนาของพระพุทธเจ้า ศาสนาพุทธบ่หื้อสูญหาย หื้อเจริญไปมีก่อแต่เฮา หื้อตลอดต่อเต้า 5,000 พรรษา และก็มา สมภาร สมภารจากวังใหญ่ วันละวันไว้ใจ๋รักคง เป๋นสะพานขึ้นสวรรค์บน มกวังกับบ่หื้อคนลำบาก ทำบุญไว้ก่อนมันก็ย่อมสูญหาย ทรัพย์ภายในมันเป๋นของหายาก มันกิ๋นมันตานมันบริจาค เฮามาฝากฝังบุญ ขอบคุณนะเจ้า พระอินทร์พระพรหมอย่าได้จดจื้อไว้ลงบัญชี ตึงบ่หื้อหายสูญ เวลาเฮาต๋ายเฮาจะได้ถอนคืน ใส่บาตรทำบุญบ่เสื่อมสูญหายได้ เหมือนเฮาฝากออมทรัพย์ ได้ฮับกู้คืน ตึงดอกตึงคืน ได้ทำบุญฝากไว้ แล้วจะได้ถอนเอาเมื่อใด ถอนตี้บนสวรรค์ ประกาศว่าจะได้ขึ้นบนสวรรค์ แล้วก็สมมุติได้จะได้ขึ้นสวรรค์ จากเนี่ย จากทำบุญทำอะไรได้ขึ้น ได้ขึ้น มันก็อยู่ตี้เฮาทำบุญไง เอาแบบแต๊ก้า แต๊ก้า เฮาทำบุญตกนรกก็มี โดนได้ยินว่าทำ บ่ได้ยินว่าตกนรก ทำบุญแล้วตกนรก บ่ได้ยินเปิ้นว่า เปิ้นว่าทำเนี่ยก็ต้องจ้างเนี่ย ตี้บ่ใจ้กะ จะมีแต่จ้างกิ๋น อย่างพระเจ้าเปิ้นเตสนาเฮาว่า อย่าง อันนี้ กิ๋นกับเพื่อนจ้างกิ๋น อย่างแม่ทองดีนี่เป๋นตัวอย่างตี้ดีนะ เปิ้นจ้างทำบุญนะ เจ้า อย่างนี้เป๋นตัวอย่างตี้ดี วันเกิดพระเจ้าเกิด แม่กะทองดีนะ เอารางวัลมาฝาก คือจังซอเป๋นลูกมาเป๋นหลาน บ้านปู่ก็จะเดินแห่งกำ จากวังเหนือต้องเคาะว่าอั้น แจ้งใหญ่ ลุกมาจากวังเหนือ บุญล้ำบุญเหลือแม่ทองดินเฮานั้น บ้านปู่เจริญ เอาก๋วยเตี๋ยวมาแล้วกัน อ่ะ แป้งสุก แม่ทองดินอยู่บ้านปู่เจริญ ปิ้นลูกบ้านวังโป่งนะ แต่ว่าบ่ใจ้ เป๋นบ้านโป่งเจริญ บ้านโป่งเจริญ อี่แม่ทองดีอยู่บ้านโป่งเจริญ บ่มีเบี้ยมีเงิน เป๋นนักเป๋นหนา ขอขอบพระคุณกับอี่แม่แต๊กา ตี้เอาปากมาเจ้าซอดัง ตี๋ไปแล้วเจ้า เลยนะ ก๋านทำบุญก๋านบุญเอาไว้ ถ้าจะทำได้อยู่กับตั๋วตน มันก็จะเป๋นมงคลนะ เหมือนเฮาสร้างแป๋งถุงข้าวห่อ ก็เสบียงบุญเอาไว้แหนกำ มันน่าจะหันเมื่อปากไปหน้า บอกว่าก็ลุงแม่ตา คนใดทำคนนั้นถึงจะดี ทำบุญมันจะดีนะ ให้มันเจริญ อย่างเฮาวันนี้มาทำบุญสร้างวัดอันนี้ เฮาได้ฝากไว้ศาสนา ฝากไว้กับองค์พระพุทธา วันหน้าวันตา นี่ก็อย่างนั้น เฮาจะได้ฮู้ เฮาจะได้หัน เมื่อเฮาคาดหวังกำหน้าไปนั้น เนี่ย มันจะได้ไปหาแค่ตองไปสายของบุญ และน้อง จะได้ลงทุนทำบุญเอาไว้ เกิดมาชาติใด เฮาจะได้ร่วมกัน ผูกพันช้ำชิด ชั่วนิจนิรันดร์ หมั่นตามเกิดชาติหน้าจะกระตุ้น ก๋านทำบุญเหมือนลงทุนฝากฝัง ส่งความมุ่งหวังขึ้น อยากจะลุก จะได้ก็ให้ตามตาย อย่าพ้นชาติหน้าจะมาทุกข์อย่างสาธุ เออ ซื้อหวยมาก็น่าจะมาชวดในงวดที่แล้วนะ วันตี้ 16 เนี่ย คนเกิดเป๋นคนมนุษย์ บางห้องรวยบางตุ๊กข์ บางห้องก็จน เฮาเลือกตี้เกิด ถือก๋ำเนิดเป๋นคนหน้าบุญกุศล เกิดเป๋นคนในโลกหล้า เพราะเกิดมาโดยทรัพย์ เพราะมาหอตะดก เพราะเป๋นญาติโยมเกิดมาตุ๊กข์ลำ โอ้โห มันได้ประมาณก๋านสักคนนะน้อย อันนี้มันก็เป๋นมาต๋ามตี้ญาติโยมเลยนะ จะเป๋นนางคนหัวบุญกุศล ห้องละก็ตุ๊กข์ ห้องละก็จน ฐานะเฮาเกิดมาเป๋นคนนะ เฮาต้องมาทำบุญก่อสร้าง เปิ้นว่าผัวตุ๊กข์ละก็หื้อเมียนอน อยู่จะไปยอมฆ่า แต่จะมาว่า จะไปหวังกิ๋นน้ำห้วยนา น้ำฟ้ามันบ่ไหลลงมา เปิ้นว่าเจ้าฟ้าก็ยังอยู่เหนือฟ้า แต่ว่าลุ่มฟ้าก็ยังมีกับฟ้ากับฝน เฮาเกิดเป๋นมนุษย์เมืองคน สร้างกุศลไว้กับตนกับตั๋ว วันหน้าเป๋นเงาบังหัว เหมือนเปิ้นกับตั๋วมาทำบุญอย่างนั้น กิ๋นและนอน ศรัทธาถือศาสนาพุทธ จิตใจ๋บริสุทธิ์ถือพระศาสนา มีก๋านมีงานกิ๋นตานวัดวา พวกหมู่ศรัทธาปากั๋นมายากยาก พวกก็มาก่อนบ้าง พวกก็มาลุง ศรัทธาใจ๋บุญบุญบุญบ้า บุญขอสอเปิ้นเอิ้น ประกาศเจิญบริจาคทำบุญ บ่าเดี่ยวนี้โฆษกเมืองอะ แต่เจ้าอันนี้ บ่าเดี่ยวนี้จั้นสอประกาศแล้ว จ้วยกั๋นเป๋นผู้นำทำบุญในงานวัด พวกเตวะตั๊ดไล่ออกวัดหายสูญ พวกก็มาก่อน พวกก็มาลุง